నెమ్మదిగా బ్రీత్ అవుట్ చేయండి. మీ యొక్క చేతి వేళ్ళు భాగాన్ని గమనిస్తుండండి. మీ యొక్క అరచేతి భాగాన్ని గమనిస్తుండండి. ఆలోచన విధాన్ని గమనిస్తుండండి. నెమ్మదిగా బ్రీతింగ్ తెచ్చు. నెమ్మదిగా బ్రీత్ మొత్తం చాలా. ప్రపంచ యోగ దినోత్సవం సందర్భంగా ప్రపంచం మొత్తం అందరూ సుఖ సంతోషతులను కోరుకుంటూ మీ యొక్క బంధుమిత్రులం మీ యొక్క రెండు చేతులు మీ యొక్క హృదయం దగ్గర నమస్కారం చేసుకోండి. ఆ యొక్క భగవంతునికి ప్రార్థన. ఓం దీర్ఘమయ ఓం మృత్యుర్మా అమంతస్య